귀여워. ตื่นเต้นเหมือนกันนะเนี่ย 뭔가 떨리기도 하는데요. อีกแป๊บเดียวคอนก็จะเริ่มแล้ว 조금 잠시 뒤면 이제 콘서트가 시작할 예정인데요. มีหลายเพลงเลยที่เตรียมมาที่นี่ที่ไม่เคยร้องที่ไหนค่ะ 아직 아무 데서도 안 부른 노래를 진짜 많이 준비했어요. เป็นเพลงเกาหลีด้วย 한국 노래도 있어요. มีหลายเพลงด้วย 진짜 많이 준비했거든요. ก็เลยตื่นเต้น 그래서 더 떨려요. 우리가 더 떨려. 그러니까. ถ้าให้สปอยคอนในวันนี้3 ข้อ 오늘 콘서트에 대해서 3가지 정도 미리 스포를 좀 해보자면 อืม น่ารัก 것이고 แล้วก็มี 섹시. เซ็กซี่นิดหน่อย 섹시함도 조금 있을 것이고 จุกกึ่มจุกกึ่ม 조금. นิดนึง อันที่ถามเหรอหลายคน 많아요. 와. อ้าว ไม่เซอร์ไพรส์กันเลยเหรอ 안 놀랐어요? 놀랐어요. ไม่อ้าวทำไมรู้อ่ะ 네, 알고 있어요. เขาบอกไปแล้วเหรอ อ้าวแรงมาก 어머 어쩜 이럴 일이. แต่ไม่รู้หรอกว่าออกมาตอนไหน 근데 언제 나오는지 모르죠? ก็รอดูเลยครับ 한번 기다려 보세요. นี่นั่นแหละ 좀 앉아볼까요? 데리고 가. เที่ยว 진짜 들고 도망가. เย็บ 예뻐. เที่ยว 예뻐. 귀여워 좋아. เที่ยว 귀여워. แซ่บโล 배부. พาโมกุโซพาโมกุโซ 안 먹었어? พาโมกุโซ 안 먹고 싶었어. 오. 잘했어. 잘 자요. 졸려. 졸려? เขาบอกว่าหมดเวลาแล้วค่ะ 시간이 다 됐다고 하는데요. 아. 하지 말라고. 가지 말라고. 뭐야? 그냥 막 던져봤어요. เขาบอกว่าหมดเวลาแล้วค่ะ 시간이 다 됐다고 하는데요. 하지 말라고. 가지 말라고. 하지 마. 하지 마. 누나. 누나. 어떡해? 진짜? 진짜 보인다. 아이씨. ไปแล้ว ไปแล้วครับ 또 만나요. 또 만나. 또 만나러 한다고? 바이바이. See you in Thailand, Bangkok. 바이바이. 사랑해. 사랑해. 귀여워.